歡迎大家嚟到癲佬有料賽馬貼士第53個賽馬日，26年3月11日，跑馬地夜馬9場賽事，C+3賽道。大家好，我係癲佬。第一場5班1000米，癲佬嘅心水係4號獵寶勤、8號節節有福、3號鼓浪高升、6號黃金盒。呢一場癲佬嘅攬馬係7號機械騎士。第二場4班1200米，癲佬嘅心水係9號爆竹、5號鳳翼天翔、2號星運笑着、6號你知我得。呢一場癲佬嘅攬馬係1號莊家班。第三場4班1650米，癲佬嘅心水係2號紫荊歡呼、3號香港神區、5號奮鬥輝煌、12號陸小鳳。呢一場癲佬嘅攬馬係7號極速滿貫。第四場4班1650米，癲佬嘅心水係7號隨緣得勝、4號活力精神、10號時間寶、8號寶城智星。呢一場癲佬嘅攬馬係3號佳福區。第五場3班1200米，癲佬嘅心水係10號佛亮老窩、7號仍然威風、3號天外迎天、1號安康萬里。呢一場癲佬嘅攬馬係8號八進福星。第六場4班1200米，癲佬嘅心水係8號開心樂園、3號中環精英、4號棒棒糖、6號雙船。呢一場癲佬嘅攬馬係11號有運行。第七場4班1200米，癲佬嘅心水係5號千杯不醉、2號北地烈馬、7號紅前刀、6號天天有福。呢一場癲佬嘅攬馬係12號標誌。第八場3班1200米，癲佬嘅心水係1號好好戀愛、5號精彩福星、7號太太精神、6號勁進非凡。呢一場癲佬嘅攬馬係8號長勝隊長。第九場3班1800米，癲佬嘅心水係1號銀樽、8號快路、11號中國心、6號智勇名區。呢一場癲佬嘅攬馬係10號升價。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。